ครับ วันนี้เฮาจะมาแต่งเพลงกำเมืองต่อนะครับ อันตะวาเนี่ยเฮาแต่งไปได้อันนึ่งท่อนนะครับ นึ่งท่อนก็คืออันถ้าเป๋นอู้เป๋นกลอนแปด เปิ้นอู้เป๋นบทนะครับ บทนึ่ง บทสอง อันนี้เฮาได้นึ่งบทของกลอนแปดแล้วนะครับ ก็คือนึ่งท่อนของไอ้เพลงอะ เพลงมันมีอยู่สี่ท่อนนะครับ ปกติแล้วมันจะมีอยู่สี่ท่อนนะครับ ก็ยกเว้นไอ้เป๋นอัน เป๋นเพลงพิเศษอย่างหมู่นั้นนะครับ หันก่อ ก็มันก็ได้มาอี้นะ หันก่อ หันก่อ อีน้องคนงาม ใค่ขอถามสักกำได้ก่อ อ้ายคนบ่หล่อกึ๊ดจะจีบคงบ่ไหว น้องมีแฟนหรือยัง กาว่าจะใด บ่สนใจ๋มอกแลเหลียวมามอง อันนี้เนี่ย นี่เป๋นท่อนไอ้ ท่อนตี้นึ่งของเพลงนะ หันก่อ วันนี้เฮาจะมาแต่งท่อนตี้สองนะครับนะ โดยเฮาจะแกะโน้ตในแบบคีย์ซีนะครับ แต่มันเสียงมันเป๋นอีแฟลตนะครับ เพราะว่าเฮาเลื่อน ไอ้เลื่อนคาโป้ของไอ้กีตาร์ไปอยู่สาม ไอ้ เปิ้นฮ้องว่าหยัง ห้อง มันบ่ใจ้ห้องหรอกครับ เป๋นสาม ไอ้สาม อะหยังวะ หนึ่ง สอง สาม เนี่ย หนึ่ง สอง สาม มันก็เป๋น ก๋ายเป๋นอีแฟลตนะครับ หันก่อ ก็โอเคนะ หันก่อ เฮาจะมาแกะโน้ตในแบบคีย์ซีนะครับ มันง่ายดีนะครับ หันก่อ สำหรับมือใหม่นะครับ แต่ถ้าเป๋นมือเก่าก็จับอีไมเนอร์ไปเลยนะครับ หันก่อ ทีนี้เฮาก็เลื่อนเอานะครับ เลื่อนเอานะครับ หันก่อ เฮาก็ปรับแต่งเอานะ มันซีไมเนอร์นะครับ หันก่อ มันเลื่อนไปเป๋นอีแฟลตเนี่ย มันก็ไปสามนะครับ ไอ้สาม ก็เลยเปิ้นฮ้องว่าอันสาม ไอ้ระดับ ไอ้สามเสียงนะ สามเสียงนะ เพราะว่ามัน เฮาอู้เถิงว่าครึ่งเสียงนะครับ มันจะเป๋นสามครึ่งเสียงนะ หันก่อ อีนะครับ อี เอ้ย ซีนะครับ ซีขึ้นมาดีเนี่ยมันมีสองนะครับ ขึ้นมาดีเนี่ย หนึ่ง สอง นะครับ หนึ่ง ซีชาร์ปนะครับ แล้วก็ดีนะครับ หันก่อ แล้วก็ดีชาร์ป หันก่อ ดีชาร์ปมันก็คืออีแฟลต หันก่อ อีแฟลต อันเนี้ยมันก็คือสามนะครับ สามนะครับ ขึ้นไปสามครึ่งอะ สามครึ่งเสียงอะ หันก่อ โอเคนะครับ หันก่อ อันเอไมเนอร์เนี่ยมันก็บวกไว้เลยมา บวกสามครึ่งเสียง เอบวกสามครึ่งเสียงมัน เอนะครับ เอแฟลต บีนะครับ ก็ขึ้นมันก็ก๋ายเป๋นซีไมเนอร์นะครับ ถ้าจะเป๋นอีแฟลตนะครับ ท่านต้องปรับอันนี้เป๋นซีไมเนอร์นะครับ หันก่อ ก็ปรับไปต๋ามนั้นเลย หันก่อ อันนี้ก็อาจจะเป๋นจีไมเนอร์นะครับ หันก่อ หันก่อ มันก็เป๋นอย่างนั้น ก็โอเคนะครับ หันก่อ ดีไมเนอร์บวกสามอะ ดีไมเนอร์เนี่ยบวกสามก็เลย ดีนะครับ บวกสาม อี อีแฟลต อีนะครับ หันก่อ บวกสามมันก็จะเป๋นเอฟนะครับ หันก่อ เอฟไมเนอร์ เอฟไมเนอร์ หันก่อเนี่ยฮะ อันดีไมเนอร์เนี่ยเปลี่ยนเป๋นเอฟไมเนอร์นะครับ หันก่อ มันก็เป๋นอย่างนั้น ถ้าจะเอาไอ้คีย์เนี่ย แต่เวลาอันนี้ผมถอดด้วยคีย์ซีนะครับ แต่ท่านก็ไปปรับกั๋นเอาเองแล้วกั๋น หันก่อ เอาไปก่อนแล้วนะครับ เอามาก่อนแล้วนะครับ พอมันก็ปรับกั๋นหื้อดีแล้วนะครับ หันก่อ อีน้องคนงาม อ้ายขอถามสักกำได้ก่อ อ้ายคนบ่หล่อกึ๊ดจะจีบคงบ่ไหว น้องมีแฟนหรือยังก็ว่าได้ บ่สนใจ๋มอกแล เหลียวมามอง หันก่อ ได้แล้วครับ เหลียวมามอง เพลงท่อนแรกมันเสียงมันจะขึ้นหน่อยนะครับ หันก่อ มันยังบ่ลงเดียวนะครับ หันก่อ มันมา ถ้าเป๋นอัน เป๋นห้องสุดท้ายมันก็มอง เหลียวมามอง ลงด้วยซีนะครับ หันก่อ อันนี้เฮายังขึ้นอยู่นะครับ มอกแล เหลียวมามอง โอเคนะ วันนี้เฮาจะมาต่ออัน เฮามาต่ออัน ไอ้ท่อนนึ่งได้ไปแล้วนะ ท่อนเพลงนะ เฮามาต่อไอ้ท่อนตี้สองนะครับ หันก่อ ท่อนตี้สองเฮาจะต่ออย่างไรนะครับ หันก่อ เอาละครับ หันก่อ เอา โอเคนะครับ หันก่อ ต่อท่อนตี้สอง ท่อนตี้สองนะครับ หันก่อ โอเคนะครับ หันก่อ เออ อันนี้มันอย่างว่า เฮาก็กอยเนื้อเรื่องมันโดยนะครับ หันก่อ อี่น้องคนงาม ใค่ขอถามสักกำได้ก่อ เนี่ย แสดงว่ากำลังจะจีบกั๋นเนาะครับ อ้ายคนบ่หล่อก็จะจีบคงบ่ไหว น้องมีแฟนหรือยัง ก็ว่าใด ยังสงสัยว่ามีบ่มีนะครับ บ่สนใจ๋อ้ายเลยนะ บ่เหลียวมาผ่อเลยเนาะ มันเป๋นใหญ่มา ก็ทีนี้เฮาก็จะเยียะใดหื้อเปิ้นอันมาสนใจ๋เฮา แล้วก็สาวน้อยเนี่ย หันก่อ ทีนี้เฮาก็มีก๋านอันแนะนำหื้อหน้อย แล้วก็อัน ก็อย่างว่าก็อ้อนอ้อนออดหื้อหน้อยนะ ท่าน ผมก็อ้อนบ่ค่อยจั่งเลย เอาอ้อนเพลงกั๋นแล้วกั๋นนะ อันทีนี้เฮาจะว่าใดล่ะ เฮาก็แนะนำตั๋วนะครับ แนะนำตั๋วนะ เยียะใดอ่ะ เฮามันบ่ใจ้คนมีเงินอ่ะ บ่ใจ้เศรษฐีเนาะครับ เฮาก็เอาเลยนะครับ หันก่อ เอา อัน เฮาอู้เถิงกลอนแปดแล้วก็ เอาอู้เถิงเฮาเนี่ย เฮาก็คืออ้าย แล้วก็ตั๋วอ้ายนะ ตั๋วอ้าย ตั๋วอ้ายนะครับ ตั๋วอ้าย อ้าย อ้ายเนี่ยมันเสียงโทพิเศษนะ โทพิเศษก็ใส่จุดหื้อเปิ้นหน้อยนะครับ ตั๋วอ้าย เกิดมานะครับ เกิดมาเนี่ย อันมันปกติแล้วอัน ถ้าเป๋นกลอนแปดนะ มันวรรคนึ่งมีสามกำนะครับ ผมก็อู้ไว้ตะกี้แล้วครับ มันจะเป๋นสองก็ได้ สามก็ได้นะครับ เป๋นสี่ก็ได้นะครับ เป๋นห้าก็ได้ ยังได้อะไรมา ไอ้ลดเพิ่มเอาเองนะครับ มา ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมา เนี่ยแหละ เกิดมาเป๋นคน เป๋นคน เอา จะคนมีหรือคนตุ๊กข์ล่ะครับ หันก่อ เป๋นคนก็เป๋นคน เป๋นคนร่ำรวย ร่ำรวยเนี่ยมัน เปิ้นก็บ่ว่าละ เฮาก็อ้อนหันว่าเฮาเป๋นคน คือคนตุ๊กข์นะครับ เป๋นคนตุ๊กข์ ทีนี้ตุ๊กข์ มันก็ออกอย่างว่ามัน ถ้าสมมุติว่าเฮาจะเอาตุ๊กข์ยากไร้เนาะ ยากไร้นะ ยากไร้ก็ได้นะ ก็ตุ๊กข์ยากไร้ก็ยังได้นะ หันก่อ เนี่ย สามกำหันก่อ อันนี้มีสี่สามนะ หรือก็เฮาบ่เอาแค่นั้นนะ ก็เฮาเอาแค่ไอ้ตุ๊กข์ยากก็ได้นะ เอาแค่นั้น หันก่อ เอาแค่นี้แล้วก็หันก่อ ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กข์ยาก หันก่อ ไอ้วรรคตี้สองนี่มีสองกำ หันก่อ ไอ้วรรคตี้สาม วรรคตี้สามนี่มีสามกำ หันก่อ เนี่ย มันก็จะ อันก็สุดแล้วก็มันมีเจ็ดกำเหมือนกั๋น เนี่ย อันนี้เป๋นกลอนเจ็ด หันก่อ แล้วเป๋นกลอนนั้น หันก่อ ตั๋วอ้ายเกิดแล้วก็มาเป๋นคนน่ะ แล้วก็ตุ๊กข์ยาก หันก่อ เนี่ย มา หันก่อ มันเป๋นกลอนเจ็ดนะครับ กลอนเจ็ด บ่ใจ้กลอนแปด หันก่อ เนี่ย ตั๋วอ้ายเกิดมาเป๋นคนตุ๊กข์ยาก โอเคนะครับ หันก่อ นะ เอาละ ต่ออันบาทตี้สองเนี่ย อันบาทตี้สองนี่ มันในบาทตี้สองนี่มัน อันนี้มัน ไอ้ท่อนตี้นึ่งก็คือเป๋นบทตี้นึ่งของกลอนนั่นนะ มันไอ้มองเนี่ย มันสุดท้ายแล้วไอ้ต๊ายบาทตี้สองมันลง ต้องลงสระออง สระอองเลย ไม่ โอเคนะ ท่านก็เกียมไว้ให้ดีนะก็ เนี่ยแหละ เนี่ย ถ้าเป๋นกลอนแปดอะ บ่ ยากเนี่ย มันจะต้องลงสระอาก สระอากอยู่ตรงเนี้ยนะ ไม้ สระอา กอไก่อะ หันก่อ เฮาเนี่ยได้เอาอย่างนะ เอาลำบากนะครับ ตุ๊กข์ยากมันก็ต้องลำบากนะครับ ลำบาก ลำบาก นี่ เฮาเหมือนกับแต่งกลอนแปดนั่นแหละครับ หันก่อ เนี่ย แสนลำบากนะครับ แสนลำบาก หันก่อ ก็เอาแค่นี้ก็ได้นะ แสนลำบาก ได้อะไรมา แสนลำบาก หันก่อ หรือใส่มันเป๋นสี่กำยังได้นะ ก็สุดแสนลำ เอามัน เอาเสียงดำไปหน่อยนะ สุดแสนลำบาก เนี่ยแหม ก็ท่านจะแต่งอย่างไรก็แต่งได้นะครับ เอาอักๆ นะ อันตุ๊กข์ยาก บ่มีของฝาก ไอ้ก็ยังได้นะครับ บ่มีของฝากมาหื้อ อะหยังก็ว่าไปนะ ก็ท่านจะแต่งได้ก็ได้ เป๋นเรื่องของท่าน เหมือนกับแต่งกลอนแปดนะ โอเคนะ ก็ลำบากแล้วนะ ก็สุดแสนลำบาก ก็อย่างว่านะ ก็มันลำบากแล้วฮะ มันก็อย่างว่า มันก็เอาอันอ้อนหน่อยว่ามัน แต่เฮายังเป๋นคนดีเนาะครับ เนี่ยนะ เฮาก็ว่าเป๋นคนดีเนาะ ก็เป๋นคนดี เป๋น เป๋นคนดี คนดี หันก่อ คนดี มันก็ยังว่ามันสามกำแล้วนะครับ หันก่อ มันก็ยังบ่อัน มันยังบ่แน่นเลยนะครับ สุดแสนลำบาก เป๋นคนดีนะ มันก็ห้วนไปหน่อยนะครับ เอาแต่แล้วใส่แล้วไปแล้ว แต่ใส่ยังได้นะครับ หันก่อ เอาสี่กำเลยนะ แต่ หันก่อ แต่ แต่เป๋นคนดี หันก่อ เนี่ย หันก่อ หันก่อ เนี่ย ก็แล้วแต่ต้านจะแต่งนะครับ เออ มันบ่ยากนะครับ เอาเนี่ยได้ สระออง สระอองนะครับ เนี่ย ต๊ายบัตรนี่เนี่ย เนี่ยได้ เอา หันก่อ เอา เตรียม เอาหื้อมันสัมผัสกั๋นนะครับ มองๆ กับสระออง สระออง หาตรงเนี้ย เอา สุดแสนลำบาก แต่เป๋นคนดี นึ่งบ่มีสอง มันนึ่ง นึ่ง สระอองเหมือนกั๋นนะฮะ นึ่ง บ่มีสอง หันก่อ เนี่ย สอง หันก่อ เนี่ย ได้แล้ว หันก่อ เนี่ย สระออง สระออง หันก่อ เนี่ย มองมาสัมผัสกับสองเนี่ย โอเค แล้วก็เอามาแต่งอันบัตรตี้สามของบทตี้สองเนี่ยนะ ก็คือท่อนตี้สองของเพลงนะครับ หันก่อ หันก่อ ถ้าเป๋นกลอนแปดก็เป๋นบทตี้สองนะครับ หันก่อ บทตี้สองเนี่ย อันต๋อนนี้ อันสระออง สระอองเนี่ย หันก่อ มันจะต้องลงท้ายในบาทตี้สามนี่ละ หันก่อ เนี่ย มันต้องสระออง ต้านก็ไปหาดีนะครับ หันก่อ ต้านจะว่ากั๋นแล้วก็ได้ เป๋นอะหยังล่ะ เปื้อจะหาสระออง สระออง สระอองเนี่ย หันก่อ ก็ว่าไปนะครับ ต้านจะเอาอะหยังมาลงก็ได้นะ ก็โอเคนะครับ หันก่อ อันหน้านี่จะสัมผัสอย่างใดก็สุดแล้วแต่ ก็บ่ได้อันเน้นนะครับ บ่ได้เน้นนะครับ เฮาเกียมไว้เลยนะครับ เกียมไว้เลยนะ มันมีสองเนาะครับ มันมีอันฮอง ฮอง เยอะแยะไปหมดแล้วก็ ต้านก็เกียมไปแล้วก็ เหมือนเฮาก็แต่งอันน่ะ ฮอง ลอง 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 อันนี้ลอง มอง มองมันมีบนไว้แล้ว ออง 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 ตอง ตอง กอง กอง แล้วก็เกียมมาหาแล้วนะ สระออง อองนะ โอเค แล้วก็เฮาแต่งต่อเลยนะครับ หันก่อ เฮาเกียมไว้ละ สระออง สระอองนะครับ เอา เฮาอย่าว่าแต่อ้อนหน่อยนะครับ จะฮักน้อง จะนะครับ จะฮักน้อง ฮักน้อง ไอ้ฮักน้องนะครับ น้อง น้องนี่มันสระอองเหมือนกั๋นนะ แต่มันบ่ใจ้ไปสะบัดกับเพ แล้วก็ เออ เนี่ย มันฟุกนะ ก็ฟุกใส่ไปแล้ว เอา นี่ไงแหละ อันท่อนตี้สองเนี่ย เนี่ยแหละ ท่อนตี้สองนี่ก็เมินนานแล้วก็เมินนาน เมินนานหรือยาวนาน เอานะ เอาเมินนานหรือยาวนาน ยาวนานนะครับ ยาวนานนะ ยาวนาน ยาวนาน อันนี้เหรอ อันนี้จะเอาอย่างใดดี เอาฮองลอง อองตองกอง อันเนี้ยมันลองนี่นะครับ เออ ขอรับรอง รับรอง ฮับฮอง ฮับฮองนี่มันก็บ่นั่นเลยนะ ขอรับรอง รับรองนะ ขอรับรอง โอเค ได้ไหม ได้ ได้ อันนี้เหมือนกับเฮาแต่งกลอนแปดแล้วนะ ก็มา เอาลองนะ ขอรับรองนะ อันนี้มาถึงอัน บาทตี้สี่แล้วของบทตี้สองนี่นะ ก็มา ทีนี้ก็เอาละ สระออง สระอองมันจะต้องมาหาตรงหน้านี่อะไรอย่างเงี้ย อะไรเนี่ย มันมีกองตองอะหยังหมู่นั้นก็ว่ากั๋นไปนะ ก็มา ก็แล้วแต่นะ มา อันหลังนี่ก็ว่าไปแต่งกั๋นได้ บ่เป๋นหยัง มัน แต่อันสำคัญว่าไอ้วรรคตี้หนึ่งนี่มันจะลงสระออง สระอองนะ ก็ ก็เลยเนี่ยแหละ ก็เอามันง่ายๆ แหละ เอาน้องจันทร์ฟอง มันเลย เอาง่ายๆ นะ น้องจันทร์ฟอง นั่นแหละ จันทร์ จันทร์ฟอง ฟองมันก็สระอองนะ ใครมาเนี่ย มา ฟองมันสระอองนะครับ เดี๋ยว แมวขบ อ้าว มาต่อ แมวมันขบก่อน น้องจันทร์ฟอง เนี่ย โอเค แล้วก็น้องจันทร์ฟอง เนี่ยแหละ เฮาอ้อนเนาะ อ้อนน่ะ เจื้ออ้าย เจื้ออ้าย เจื้อ เจื้อนะครับ เจื้อนะครับ เนี่ยหันก่อ เจื้อ เจื้อ อันนี้มันเจื้อนะ จอเจื้อนะ หันก่อ เจื้อ หันก่อ ใส่ไม้เอกก่อ ใส่เอกมันเจื่อครับ ใส่ไม้โทเจื้อ อันนี้มันเป๋นอู้เป๋นกำเมืองนะครับ เจื้ออ้ายนะครับ อ้าย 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 เสียงโทพิเศษนะ มันโทเมือง อ้าย บ่ใจ้อ้ายนะครับ อ้าย เจื้ออ้าย โอเคนะครับ มา เจื้ออ้ายนะครับ อันนี้จะเอา หันก่อ ต้านจะลงแบบใดก็ได้นะครับ เจื้ออ้ายสักกำบ่ เนี่ย สักกำ สักกำบ่ หรือเอาแค่สักกำ สักกำบ่ กำบ่ ลงมัน อย่างว่ามันกลอนแปดเนี่ย เป๋นกลอนแปดนี่มัน ต๋อนลงนี่มันเสียงสามัญมันจะอันเพราะตี้สุดนะครับ บ่เฮาก็ตัดออกไปแล้วก็ เอาแค่สองกำก็เอาแล้วนะ เอาเห็นนะ เอาแค่นี้ก็พอเนี่ย น้องจั๋นฟองเจื้ออ้ายสักกำนะ สักกำ หันก่อ ได้แล้วนะ ใก้มาได้แล้วนะ อันนี้เป๋นท่อนตี้สองนะครับ หันก่อ เป๋นท่อนตี้สองของเพลงแล้ว หันก่อ ทีนี้เฮาก็ เฮาได้แล้วนะครับ เฮาได้แล้ว หันก่อ อันนี้ท่อนตี้สองแล้ว หันก่อ ทีนี้เฮาก็มาใส่คอร์ดแล้วนะครับ หันก่อ ใส่คอร์ดต๋ามคีย์ C นะครับ แต่มันเป๋นระดับเสียงของ E flat นะครับ ต้านก็ไปเข้าใจ๋ ต่อไป ตั๋วอ้ายเกิดมานะครับ หันก่อ มันจะเป๋นคีย์ C นะครับ หันก่อ ตั๋วอ้ายเกิดมา อี่น้องคนงาม หันก่อ น้องคนงามมันคีย์ C นะครับ หันก่อ คีย์ C เพราะฉะนั้นตั๋วอ้าย อันตั๋วอ้ายเกิดมามันก็จะเป๋นอัน จะเป๋นคีย์ C แล้วครับ หันก่อ ตั๋วอ้ายมานะครับ หันก่อ เกิดมาเนี่ยมันจะต้อง เนี่ยมัน ไอ้มาเนี่ยมันเป๋นอัน มาเนี่ยมันเป๋นอัน ถ้าเป๋นดนตรีเปิ้นฮ้องว่าเป๋นอันจังหวะตี้นึ่งนะครับ ห้องดนตรีนะ หันก่อ ไอ้ตั๋วอ้ายเกิดมาเนี่ยมัน ปุ้น มันอยู่นอกห้องนะครับ มันอยู่นอกห้อง อันเนี้ยเนี่ย ต้านจะต้องไปเฮียนโน้ตดนตรีมาแล้วนะครับ หันก่อ ตั๋วอ้ายเกิดมา มาเนี่ยมันเบสมันจะลงตรงนี้นะครับ หันก่อ ตั๋วอ้ายเกิดมา เอาละนะ หันก่อ น้องมีแฟนหรือยัง ก็ว่าได้ ได้ น้องมีแฟนหรือยัง ก็ว่าได้ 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 บ่สนใจ๋ มอกแลเหลียวมามอง ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมา อ้ายเกิดมาเป๋นคนตุ๊กยาก ตุ๊กยาก หันก่อ หันก่อ มันก็จะลงเอียน หันก่อ เป๋นคน หันก่อ ถ้าเป๋นห้องดนตรีแล้วมันก็อย่างว่า อันนี้มันจะว่างมานะครับ ห้องนึ่งอะ เนี่ย มันเป๋นอยู่ห้อง อันคนนี่มันเป๋นอันแถมห้องนึ่งนะครับ หันก่อ เกิดมาเนี่ย เป๋นเนี่ยมันอยู่ตรงนี้ เป๋นเนี่ยมันเป๋นจังหวะตี้สี่นะ เป๋นคนน่ะ เป๋นคนน่ะ คนเนี่ยมันเป๋นอัน เป๋นจังหวะนึ่งของแถมห้องนึ่ง หันก่อ อันนี้อู้เถิงห้องดนตรีแล้วก็ ตุ๊กยากนะว่า คนตุ๊กยาก หันก่อ คนตุ๊ก หันก่อนะ อันนี้เป๋นห้องนึ่งก็ยาก หันก่อ ยากเนี่ยก็ลง ยากเนี่ยก็ไปแถมอันจังหวะนึ่งเลย หันก่อ เป๋นห้อง เป๋นลงเบสแล้ว ลงเบสก็คือแถมเบสนะ ลงเบสนี่มันเป๋นจังหวะตี้นึ่งนะครับ เนี่ย มา โอเคนะครับ เหลียวมามอง ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมาเป๋นคน เป๋นคน คนตุ๊กยาก A ไมเนอร์แล้วกั๋นไหม ตุ๊กยาก สุดแสนลำบาก A ไมเนอร์เหมือนกั๋นนะครับ A ไมเนอร์เหมือนกั๋น ไอ้ยากกับบากเนี่ย ยากกับบากใช่ไหม ต้านก็ใส่คอร์ดไปแล้วก็ใช่ไหม โอเคนะครับ หันก่อ อันนี้เป๋นท่อนตี้สองนะครับ หันก่อ ตั๋วอ้ายเกิดมา เกิดมาเป๋นคนตุ๊กข์ยาก สุดแสนลำบาก แต่เป๋นคนดี แต่เป๋นคนดี คนดี เป๋นคนดี แต่เป๋นคนดี ดีไมเนอร์ ได้ละ ได้ละ แต่เป๋นคนดี ดีนึ่งบ่มีสอง บ่มีสอง ลงจีนะ หันก่อ สองมันขึ้นน่ะ สองจี หันก่อ ตั๋วอ้ายเกิดมา เกิดมา เกิดมา อ้ายเกิดเป๋นคนตุ๊กข์ยาก สุดแสนลำบาก แต่เป๋นคนดี นึ่งบ่มีสอง นอกจากฮักน้อง อันนี้เสียงสูงนี่มันเอไมเนอร์แน่นอน เสียงสูงนะ จะฮักน้อง น้องยาวนาน ยาวนานเนี่ย กั๋นแถมห้องนึ่งก็ไปไหม ลงนานเนี่ยเป๋นจังหวะตี้นึ่งนะครับ นานเนี่ย ยาวนาน ลงละ ลง ขอรับรอง ลงดีไมเนอร์นะ ดีไมเนอร์ รับรองน้องจันทร์ฟองนี่มันก็ดีไมเนอร์แล้ว น้อง รองกับฟองไหนไหม น้องจันทร์ โอ้ เป๋นไงเนี่ย เจื้ออ้าย อ้ายนี่มันลงจีแน่ๆ แล้วครับ จี มันจะจบละ จะฮักน้องยาวนาน นานขอรับรอง น้องจันทร์ฟองเจื้ออ้ายสักกำ ลงซีนะครับ ลงซี อันนี้มัน เนี่ย อันนี้ รับรองนี่มันว่างไปแถม มันว่างไปแถม ไอ้คอร์ดมันเลยไหม มันก็เอาอี้นะ ไงไหม จะฮักน้อง ฮักน้องยาวนาน เห็นไหม นานนี่มันลงเบส นาน นาน ขอรับรอง แอมมีสองเบสนะ ไงไหม ไอ้รับรองเนี่ย เบส น้องจันทร์ฟองเจื้ออ้ายสักกำ เห็นไหม ได้ มันได้มา อันนี้ก็คือ เห็นไหม ท่านก็ได้ไปสองท่อนนั้นแล้วก็ เห็นไหมนะ อ๋อ เห็นไหม ลองดูแล้ว อี่น้องคนงาม ใค่ขอถามสักกำได้ก่อ อ้ายคนบ่หล่อ คนบ่หล่อ จะจิตจะจีบ กึ๊ดจะจีบ คงบ่ไหว น้องมีแฟนหรือยังก็ว่าได้ ก็ว่าได้ ได้ น้องมีแฟนก็ว่าได้ ก็ว่าได้ ก็ว่าได้ น่าจะเป๋นเอไมเนอร์แล้ว ท่านก็เอาไปเทียบผู้ดีนะ ก็มันเวลาวัน มันขึ้นลงได้ ขึ้นลงได้นะครับ หันก่อ น้องมีแฟนหรือยัง ก็ว่าจะได้ บ่เปลี่ยนเสียง บ่เปลี่ยนเสียง ระดับเสียง บ่สนใจ๋ อันนี้ใจ๋นี่มัน D อะ D ไมเนอร์แล้ว น้องมีแฟนหรือยัง ก็ว่าจะได้ บ่สนใจ๋มอกแล เหลียวมามอง เนี่ย หันก่อ ได้แล้วนะ ได้ อันนี้เปลี่ยนเป๋น A ไมเนอร์แล้วครับ เนี่ย ตั๋วนี้หันก่อ เป๋น A ไมเนอร์แล้ว ตั๋วท่อนตี้สองแล้วครับ หันก่อ มอง ตั๋วอ้าย ตั๋วอ้ายเกิดมา ตั๋วอ้ายเกิดมา เป๋นคนตุ๊กข์ยาก สุดแสนลำบาก แต่เป๋นคนดี บ่นึ่งบ่มีสอง จะฮักน้องยาวนาน ขอรับรอง น้องจันทร์ฟอง เจื้ออ้ายสักกำ ทีนี้มันจะขึ้นไอ้ท่อนตี้สามนะครับ ไอ้ท่อนตี้สามก็ ทีนี้มันก็จะ ท่านจะต้อง คือจังหวะ คือเนื้อหรืออันทำนองนะครับ มันในท่อนตี้นึ่งนะครับ ท่อนตี้นึ่ง มันคล้ายๆ กั๋นนะครับ ท่อนตี้นึ่งของเพลงเนี่ย ท่อนตี้นึ่ง แล้วก็ท่อนตี้สองของเพลงเนี่ย มันจะคล้ายๆ กั๋นนะครับ หันก่อ อันท่อนตี้สามนี่มันจะอันเบี้ยวๆ ไป แล้วก็มันจะออกไปแถมแนวนึ่งนะ หันก่อ เสร็จแล้วไอ้ท่อนตี้สี่นะ ท่อนตี้สี่มันก็จะกลับมาเหมือนคล้ายๆ กับไอ้ท่อนตี้นึ่งกับท่อนตี้สองนะ หันก่อนะ เนี่ย ท่านก็จะต้องไปแต่งหื้อมันออกไปแถมแนวนึ่งนะครับ หันก่อ ไอ้ท่อนตี้สามน่ะ ครับ วันพูกเฮามาต่อนะครับ เฮาได้ไปสองท่อนแล้วนะครับ เพลงนะครับ วันนี้เฮาเอาแค่นี้ก่อนนะครับ